ทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ณ เวลาต่อจากนี้ไป ก็มาปะกั๋นละเน่อ มาปะกั๋นแถมแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา กับต๋นตั๋วแห่งกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ เจ้าอาวาสวัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้น้อมนำเอารายก๋าน มาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านกั๋นเป๋นประจ๋ำ ทุกวันปุธเวลาตี 3 30 นาที เถิงตี 4 56 นาทีโดยประมาณ ก็อยู่ตวยกั๋นไป ศรัทธาญาติโยม ต้านสาธุชนทุกท่าน ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนา เป๋นน้ำธรรมกำสอนแบบปื๊นบ้านล้านนา เตสน์น้ำเตสน์ธรรมแบบล้านนา ของบ่เก่าฮักษาไว้ ศรัทธาญาติโยมต้านตังหลาย สำหรับศรัทธาญาติโยมตี้ฮับฟังในหลายๆ คลื่นหลายๆ สถานี ก็สาธุอนุโมทนาตี้ได้ลุกขึ้นมาเปิดเครื่องวิทยุสดับฮับฟังในเจ๊าวันนี้ ก็ลุกขึ้นมาตั้งแต่ตี 2 ป๋าย รอฟัง ตะกี้ก็ได้สดับฮับฟังต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ได้เข้ารายก๋านเป๋นตี้เรียบร้อย ศรัทธาญาติโยม แล้วก็มาต่อกับรายก๋านเตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา ย้อมจิตย้อมใจ๋เมื่อเจ๊าเมื่อจี้ เปื้อตี้จะได้ดำเนินชีวิต ใจ๊ชีวิตประจ๋ำวัน ได้นำเอาน้ำธรรมกำสั่งสอน นำตางไป ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็ได้มาปะมาปบกั๋นแล้ว บ่หื้อได้กาดแก้วลาหนี ก็ได้มาปะในพระธรรมเตสนา กันทนกุมาร ผูกต้วนห้าเน่อ ศรัทธาญาติโยมต้านตังหลาย กันทนกุมาร ไผ่ 100 ก่อ เกวียน 100 เล่ม ผูกต้วนห้า ก็ได้ดำเนินใจ๋ความมาได้เกิ่งเรื่องแล้ว ศรัทธาญาติโยมต้านตังหลาย ดำเนินใจ๋ความมาได้เกิ่งเรื่อง เพราะว่าธรรมกัปนี้ หรือว่าธรรมเรื่องนี้ มีตังหมดอยู่ 10 ผูกตวยกั๋นเน่อ ศรัทธาญาติโยม มีตังหมดอยู่ 10 ผูกตวยกั๋น เพราะฉะนั้นก็ได้เกิ่งเรื่องแล้ว แหมห้าผูกก็จะจบแล้วนา ศรัทธาญาติโยมต้านตังหลาย แหมห้าผูกก็จะจบแล้ว เพราะฉะนั้นก็เจิญจวนป้อออกแม่ออกศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัท ได้ตั้งอกตั้งใจ๋ พระสัทธรรมเตสนาเรื่องกันทนกุมาร ผูกต้วนตี้ห้า เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กันทะ ณณะกุมาโร รัญญา อาโป จิตวา สัจเจ ตัสสะมา เนกามิตวา กังราจานัง ปะวิสสามิติ สาธะโว ดูรา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่ใหญ่ๆ จุ่งอดใจ๋ฟังต่อบทบาทข้อนิยายธรรม เฮาจักนำมากล่าวหื้อฮู้ข่าวต๋ามมีตังบาลีบาทเก่าว่า กัณฑานะกุมาโร รัญญา อาโป จิตวา ดังนี้เป๋นต้น โตยไป พระตี้ไหว้กัณฑานะกุมาร บุญสมภารมากกว้าง ราชเจ้าจ๊างธิราช ป้อนางนาฏสิงห์คำ เต้าขุนธรรมกึ๊ดเทวการ กูหนีลาจากเวียงใจ๋ หากป่าว้างบ่มี เจ้าจ๊างแตนเมือง โยธาเรือง จูผู้อามาตย์กู้ เตียมใจ๋จุ่มไพร่ต๋าย ขาดน้อยจักต๋ามก้อยหมองผาน แม้นรอนานไป ไปหน้าหมู่เจ้าฟ้าก๋ายเมือง โยธาเรืองใจ๋ ใจ๋หยาบจักมาขนาบเป๋นไม้ คนญิงจายไพร่ต๋ายจากฮ้อนไหม้ เครื่องใจ๋โจรภัยอุบาทว์ จักมาปาดเวียงใจ๋ ควรเร็วไวแต่งไว้ ยังเต้าไท้ปุเร คือสุขีจื้นจอย หื้อไพร่น้อยสุขสำราญกั๋นหนอ โพธิญาณเกิดแล้วก็เรียกเสนาแก้วต่างตำ คือเข้ามานั่งนำใก้ แล้วก็ไขบอกเล่า หื้อเสนาเก๊าได้ฮู้แจ้งไขว่จูประก๋าน เสนาหารผู้ฉลาดก็เป่าประกาศเร็วไวว่า แต่นี้ไปเมือหน้าบ่เดินจ๊านานนำ เจ้าขุนธรรมยศใหญ่ก็จักได้ปงเวร หื้ออ้ายร้อยเกวียนหน่อเนาได้เป๋นเจ้าแตนแตน เป๋นละแก่นเวียงใจ๋ หื้อไพร่ต๋ายตั๋วดาวได้จืดยาวจมบาน หื้อได้สำราญแลนาก๋านวันเด มาคบไขว่เป๋นวันโจคใหญ่เด็ดเท เป๋นวันเดจื้นจอย เต้ายอดซอยปุทธาก็อุตสาภิเษกอันดิเรกปงเวียง หื้ออ้ายร้อยเกวียนหน่อไท้ เป๋นเก๊าใหญ่เวียงใจ๋แตนเมืองไปเมือหน้า เมื่อพายฟ้าเจยบานแลนา ก๋านว่าปงเวียนเมียนแล้ว เต้าต๋นแก้วกัณฑราชกอดลาอามาตย์และเสนา โยมประจาไพร่ต๋ายแล้วเร็วไว วัดดาวออกจากผาสาทหอควาน เตียวต๋ามตางจัดจายเข้าป่าไม้ดอยผาบุญดันป่าดงเขียว ตั๋วเองเดี่ยวดันเถื่อนบ่มีเปื้อนปอสอง ดูมันหมองเจ้นกว่าบุบุญป่าดงนาหลายวันมา ไขว่จอดจิ่งไปรอดนานา เขตเสมาเมืองกว้าง น้ำกล่าวอ้างไว้ว่าเมืองจ๋ำปานคร คนเตียวจรบ่น้อย มีเป๋นถ้อยเป๋นทราย พ่องสะปายถงใหญ่ เตียวควักไขว่ไปมา เมืองนี้นา โศกมาก ข้าวน้ำหากเหลือกิ๋น คนแตวดินไพร่ฟ้าต่างก็ก๊าและขาย สุขสบายถ้วนหน้า หมู่โจรกล้านี้ขาดโยม อุบัติหายโหนหากังวลบ่ได้ จุมไพร่ไท้เจยบาน สุขสำราญจื้นยาว ภาพควายดาวราจันทร์ตานี้แลนา โสราจาส่วนพญายศยาว นั่งแต้นเต๊าผาปาลา จื้อพญาจ๋ำปาธิราช มียศอาจนำหน้า จุมพญาแดนไกล ต่างขาบไหว้สมภาร ส่งปานนาการบ่ขาด ต๋นเต๊าราชธานี มีเตวีแนบข้างเป๋นเจ้าจ๊างปุรี จื้อเตวีหน่อเนา งามบ่เศร้ามีสี แล้วยังมีธิดายอดซอย งามจื้นจ้อยโสภา จื้อว่าสีดางามแง่ ปฏิบัติแต่กองธรรม ใจ๋กั๋วกรรมบาปกา มีเมตต๋าแผ่กว้าง หมั่นก่อสร้างตังบุญ บ่เกื้อหนุนตังบาปอันเกิกหยาบนานา ตั๋วปาลาใหญ่กว้าง ใผบ่อ้างเตียมตาน หากอยู่กั๋นสุขีสวรรค์สาเด ข้าเจ้าบ่หม่นเศร้าหมองผานแลนา ตัตตา ในกาละนั้นเล่า ยังมีหญ้าเฒ่าหนังยานาง ตกผานยากไร้อยู่บ้านใต้ปุรี อันยากขี้ไร้อนาถา แต่เดิมมาเป๋นเศรษฐี เข้าของมีนักโสดหลายสิบโกฏิเป๋นหมาย มีงัวควายจ๊างม้าพร้อมตังข้า หญิงจายนับอาจหมายเป๋นร้อย อยู่จื้นจ้อยสันดีมา บัดนี้ตกยากเข้านางหาขอกิ๋น ผ้าขาดเวรปะนา บ่มีปุตตาและลูกเต้า อยู่บ้านเก่ามุงคา เข้าของหาบ่ได้ เสี้ยงตี้ลายตกผาน หมู่วงศ์วานสหาย เปตน้องหลายพรากหน้า จุมหมู่ข้าหญิงจาย ก็ได้หายหนีจาก เถิงนางตกยากอนาถา ก็ฮักษาศีลสะอาดบ่ประมาท คนใดเอาศีลใสตั้งมั่นแลนา เตศนี้จักวรรณนา จะเล่าเถิงหน่อเนากุมาร หน่อโพธิญาณตี้ไว้กั๋นลัดป่าไม้ดงดอน เถิงจ๋ำปานครจ๋ำปา เจ้าบุญนาหน่อไท้ ผ่อตางใต้และจดเจือ ผ่อตางเหนือจ้อยวอย ต๋าวันลับดอยใก้ค่ำ นกน้อยพร่ำหากร พระภูธรกึ๊ดไขว้ เถิงจักได้เซานอน ก้อยเซาะซอนไป ไปนาก็หันเกหาหลังเก่า เจ้าหน่อเนาปุทธา เข้าไปหายังจอด ก็หันญาติหมอดหนังยาน จึงจะขานบอกเล่า น้อมไหว้เฒ่าคนผาน ว่าข้าหลานมาไกลขอ ใจ๋คุณนาได้เมตต๋าตั๋วข้า หื้อได้มาอยู่ใจ๊ข้าของอาศัยกับแม่ ขอเผื่อแผ่แก่ข้าพ่องเต๊อะ ว่าอั้น เมื่อนั้นญาติเฒ่าหนังยานหันเจ้ากุมารกั๋นตนาราช ดูองอาจเหลือหลาย งามกว่าใจ๋มวลหมู่อันมีอยู่โลกใต้ จึงจะไขกล่าวถ้อยว่า ดูราเจ้าหน่อน้อยบุญนา ก๋านตี้จักมาอาศัย กับเยียะก็ได้บอดยากยาเนก หากตกผานอันข้าวสารจักกว่ามาตัดละ กำมือหากจักลือบ่มี เป๋นตุ๊กขีกั๋นอยาก พริกเกือกหากขอเก๋ณฑ์ เป๋นมาวินสอดไส้ หาเลี้ยงไส้ต๋ามผาดยาก กั๋วหลานลำบากจักตุ๊กยากหลาดนา หน่อปุทธาหน่อเนา กล่าวกับเยียะเฒ่าไปว่า เถิงว่าเยียะตุ๊กยากหรือลำบากสันใด แม่ข้าไท้ก็กั๋นอยากและตุ๊กยากสันเดียว อันข้าเตียวมาหันยากก็เหมือนแม่ข้าจุพระก๋าน ข้าเป๋นหลานขอนอยู่ใจ๋ จักอยู่ใก้กับย่าบ่หนีนาไปไหนแลนา เมื่อนั้นเยียะเฒ่าคนผานก็จ๋ากำหวานต่อถ้อยว่า ดูราจายน้อยคิงลามลักษณะงามเหลือหลาย จักอยู่กับยายนั้นไส้ จงต๋ามใจ๋แห่งเจ้า กั๋นเยียะเฒ่าอนุญาตปงปันขาด วังต๋ามเต้าองค์คำตี้ไหว้ ก็เอาใจ๋ใส่ปัดปวด จ้วยหาหลัวหาไม้ กั๋นหาได้ก็เอามาจ้วยมุงคามุงตอง ตี้ไหนเป๋นจ้องเป๋นฮู เจ้าบุญจูน้อยนาฏก็จ้วยมัดคาดแป๋งดี อดขันตีนอยู่เฝ้า จ้วยแม่เฒ่าคนผาน จ้วยเยียะก๋านนานา จ๋นได้หลายวันมา อันแม่เฒ่าก็สุขใจ๋ บ่อยากไร้ดังเก่าตน หน่อเนาปุทธาก็จึงมาล้ำเปิง ว่าสันนี้อันว่าตั๋วเยียะนี้แก่ก็หากมีกุณหลาย กูจักผายโผดไว้ บอกหื้อได้ตุ๊กยาก บอกหื้อได้ลำบากเข็ญใจ๋กั๋นคะนิงใน ดังอั้นยังมีในวันนึ่งไส้ ญิงขี้ไร้อนาถา ไปสอดลากหาขอเจ้าบ่รอดจะนาน สันหย่องสันขึ้นฟ้า ปอเมฆฟ้าไปบน จากเมืองคนเต๊ต้องไปสู่ห้อง เมืองคนไปสู่ดง ดงไพร ข้ามป่าไม้ดงดาน สู่หิมพานต์ป่าใหญ่ แล้วก็ได้บ่ายหน้า ลงตี้ป่าดงรีหนอมุนีตี้ไหว้ รีบขุดคำใส่ก้านใหญ่ กั๋นว่าได้ปอประมาณ ก็สันหย่องสันบ่จะรีบไหว้หน้าเร็วไว จากก๋างดงไพรดันเตื้อนทอง สู่แห่งห้องเมืองคน หน่อตดสามปนมาเถิงแล้วก็รีบกาดแก้วเร็วไว เอาคำใส่บ่ไร้มากอกไว้เหลือหลาย ในเฮือนยายคนผานแลนา อันทา ในกาละนั้นไส้ ญิงขี้ไร้ไปขอกอกหันคำขากามากแล แล้วแสงก่องก๋าน ก็อัศจรรย์ แต่เฮาก็ถามหน่อเนาปุทธาว่า เงินคำขากองใหญ่จักเป๋นของใผ อันจาหน่อปุทธาหนุ่มนาว ก็บอกเยียะเฒ่าไปว่า เป๋นของข้าหลานจาย เอาหื้อยายไว้ใจ๊ แต่นี้ไปไปนา อย่าสอดลาขอมา ขอแม่ย่าใจ๊ต๋ามใจ๋ ก๋านเสียงไปเมื่อใด ข้าหลานไท้อาสาจักไปหาแถมใหม่แลนา เมื่อนั้นแม่เฒ่าก็ดีใจ๋ว่าบุญใดปางก่อนหากไล่ตอนตวยมา ดังปุทธาสอนไขว่าคนโลกไท้นานา ได้เกิดมาใจ๊กรรมพ่องวิบากนำปามา ได้เครื่องก๋านยากไร้ขอเลี้ยงไส้ต๋ามพาน พ่องสุขบานเตี้ยงเต้าได้เป๋นเจ้าเศรษฐี เข้าของมีบ่ไร้ย้อนกรรมได้นำปา อันคำขาก้าแป๋งแก้วและแสงก้าใหญ่มีบ่ไร้นำนา ตังเก๊กหามุงก๋านดาน ตังลูกหลานญิงจายผัวเมียหลายมวลมาก กั๋นเฮาต๋ายจากไปนาน ย่อมละไว้กว่าได้ได้ หื้อญิงจายน้อยใหญ่เอาไว้ใจ๊สืบไป บ่มีคนใดแต่เล่าจักเอาเข้าและของตังเงินทองบาทใดติดตั๋วไปตังนา จักต่ำจ๊าหรือเป๋นดี โบราณมีบอกไว้ตั้งแต่ไท้เดิมมา ว่ามนุษย์นาสา โลกไท้กั๋นว่าต๋ายแล้วไส้ ก็จักได้แต่บาปและบุญจักติดหนุนตั๋วไป เหตุนั้นไส้คนน้อยใหญ่ญิงจายจุ่งคะนิงใจ๋ เอาไว้กำต่อยไร้บ่ดี จงละหลีกหื้อห่าง จุ่งเร่งสร้างตังดี จักสุขีมั่งเต้า ปันได้เข้าเนรปาน ก็มีหั้นแหลมนา ตี้นี้จักวรรณนาจะเล่าเถิงเศรษฐีเก๊าคนนึ่งไส้ บ้านอยู่บ่ไก๋กับยายเฒ่า อันเศรษฐีเก๊าผู้ใหญ่มีจื้อไว้ว่าจันตะเศรษฐี เข้าของมีหลายหลากอย่างมาก หากมีหลายข้าญิงจายน้อยใหญ่มีบ่ไร้นำนา มีภริยาหนุ่มเนางามบ่เศร้าผิวใส มีจิตใจ๋เผื่อแผ่สร้างไว้แต่กำดี อันเศรษฐีนั้นไส้ มีลูกไว้ญิงเดียวโสมปันเปลวงามอาจ พรรณาภิราชเหลือหลาย นางใส่ใจ๋หนอนน้อย จื้อยอดซอยสีไว มีผิวใสจะจอดเนื้อเกี้ยงอ่อนโสโครบ มานาต๋าหวานผ่องแผ้ว แย้มกอดแล้วจิ่งเจียรจา คนใดหันหน้าหนอนเนา คนนั้นเล่าก็จื้นใจ๋แลนา โส โพธิสัตโต อันว่าหนอโพธิญาณตี้ไว้ นับแต่ได้มายังจอดกับญาติธรรมหมอดคนพาล บ่ปอนานสะล้ำนับพร้อมพร่ำเดือนปาย เจ้าบุญผายตี้ไว้ ก็ได้ไปแอ่วหาบ่ขาดกับนางนาฏบุญมี อันเศรษฐีผู้ใหญ่กับเจ้าหนอไท้กุมารบุญสมปานมากหลาย ก็ฮักองค์จายหนอนเนาเหมือนลูกเต้าในไส้ จิ่งยกนางสาลีไว้หนอนเนา คือเจ้ายอดซอยกันตนะกุมาร หากว่าในจาติปางก่อนอดีตัง ล่วงแล้วมาหนอ ปุทธาองค์อาจและนางน้อยนาฏสาลีไว้ หากเกยได้ฮ่วมกั๋นมา จิ่งมีสิเนหาเกิดต้อง ในแห่งห้องสันดานหนอ โพธิญาณกันตนะราช อยู่ปราสาทหลังใหญ่นับอันได้ 2 ปี๋ก็สำราญดีจัดใจ๋ เกิดอันได้สามประก๋าน บ่ปอนานสักหยาด นางน้อยนาฏสะหลีไว้ ก็ผะสูติได้ลูกเต้า งามแล้วเล่าเสมอต๋ากั๋น มีวัยยาขึ้นใหญ่ ก็ปากั๋นใส่จื้อลูกน้อยว่าเจ้ายอดซอย กั๋นทเนศว่าอั้น กุมารนั้นบุญหลาย ป้อแม่หมายฮักใฝ่เจ้าขึ้นใหญ่เร็วไว ส่วนเศรษฐีใหญ่ป้อเต้าก็ฮักหนอเนา กุมารย้อนสมปานแห่งเจ้า ปากั๋นเฝ้าเจยบานแลนาตี้นี้ จักวรรณนาจะเล่าเถิงเต้าเจ้าป่าปาลาเมืองจ๋ำปานคร ดังกล่าวไว้คนลางอาถรรพ์ยังไปแจ้ง พระจิ่งแสงเตสนาว่า สักโก เตวราชา ดูราพญาอินทาธิราช อยู่ผาสาทเมืองฟ้า กิ๋นแหลงลาสองสวรรค์ จุ่งปากั๋นดาฟังนี้เตอ โสราชา อันว่าพญาจ๋ำปาราชอยู่ผาสาทหลังดีกับเตวีบุญกว้าง เป๋นเจ้าจ้างเสวยลม นางสนมกืนเก๊า โตกำเจ้าบ่ขาด ต๋นเต้าราชจ๋ำปา มีธิดาหน่อน้อยงามสอยร้อย นามสีดา มีหน้าต๋ายิ้มแย้มงามดั่งแต้มเลสนา มีวาจ๋าอ่อนอ้อย แก่ใผน้อยคนใน กั๋นว่าใผเล็งหัน ก็ปากั๋นจื้นจอยฮักนางยอดซอยบุญผ่านแลนา อันเทกะเตวะสัง ยังมีวันนึ่งไส้ ต๋นเต้าไทยยศอาจใค่ประพาสปราบไม้ เปื้อสอดไล่กวางฟ้าน จิ่งคือเสนาหารมวลหมู่ แต่งมากู้เตรียมใจ๋ เสนาไว้บ่จ๊า แต่งดาบมาคนตั๋ว ตังเครื่องครัวพร้อมทา พร้อมเครื่องงาเหล่าหอก แล้วก็ออกจากเวียงใจ๋ พญานำไปก่อนหมู่ เสนาอยู่จอมหลัง หนตางยังไก๋โหดหลายสิบโยชน์ เป๋นไม้เสนาหลายมวลหมู่ ต่างดักอยู่สันเด ลัดดงเลป่าไม้ ต๋าวันได้ลงแลง จิ่งจัดแจ๋งยังจอดต่อเต้ารอดละดานอนแลนา ปุณณาเตวะเส กั๋นโลนและโลงสายฟ้าปุ้งขึ้นมา อันพญาจ๋ำปาก็นำเอาเสนามวลหมู่เข้าไปสู่ในป่าไก๋ยิ่งกว่าวันวา ต้านต๋าในกาละนั้นนา ยังมียักขาพายเผต มีฤทธิ์เดชเหลือหลาย ยักษ์ผีพายกั๋นหยาบ บ่ฮู้บาปฮู้บุญ บ่ฮู้คุณฮู้โต้ษ มันร้ายโหดนำนา เมื่อมันมาสอดป่าเปื้อเซาะล่าสายตองในเถื่อนทองดงไพร เมื่อมันได้มาหันเขาปากั๋นมวลหมู่ มันนึกอยู่ในใจ๋ ว่าจักอิ่มไส้หลายวัน ยักษ์กุมภัณฑ์บักเศร้า เกิดลืมเล่าหลายตี้ ก็สวาดมนต์ดีบอดจากัปเปตนา เป๋นกวางคำตั๋วใหญ่นำ ดูงามวิ่งมาจ๋ำต่อหน้าต๋นเจ้าฟ้ากั๋นหัน กวางดงตันตั๋วใหญ่ก็มีใจ๋ใค่ได้เอาไปไว้ในปุรี เจ้าจึงมีกำสั่ง ฮ้องเอิ้นไปยังเสนาว่า อย่าจ๊าเร็วปาน ยับหื้อตัน อย่าไว้จุ่งเร็วไว มวลหมู่ยับหื้ออยู่ กวางนั้นพญาเร็วปานตี๋มาลาย กั๋นเข้าไปเถิงใก้ กวางก็ไปอยู่ไกล กั๋นขี่มาไล่บ่ตัน กวางก็ขากหันเตียวจ๊า มันล่อพญาเต้าไทย หื้อได้ไก๋จากหมู่ บ่มีกู้ป้อสอง ไก๋จากกองโยธา จากปิ๊กมาตางเก่า บอกฮู้เล่าตังได้ ย้อนมีใจ๋ใค่ได้กว้างคำไว้กับต๋น ลวดตกหนป่ากว้าง ตกป่าจ๊างตังเสือ บอกฮู้ว่าเหนือและใต้ เจ้าจึงได้ฮ้อนใจ๋อกเป๋นไฟ ฮ้อนวู้แล้วผ่อหมู่โยธา บอกหันสักผู้เต้ายังอยู่ต๋นเดียว ก็มีหั้นแลนา เมื่อนั้นหมู่โยธาหารปริวาร มวลหมู่อันหลังโลดจอมหลัง บอกหันยังพญาเจ้า เขาก็ปากั๋นเซาะหาต๋ามในป่าห้อมห้วย ต๋ามเหล่งจ้วยปู้ดอย เซาะหาฮอยตี๋นมา กู้แหล่งล่าดงนา เซาะไปมาหลายตี้ บอกหันมีพญา เขาปึกษาหากั๋น ว่าจักผันคืนกว่ากั๋นอยู่ป่านั้นไป เจ้าก็ใจ๋จักปอกเต้าคืนไปแล้วเล่า เวียงใจ๋กั๋นคะเนงใจ๋ดังอั้น เขาปากั๋นมวลหมู่คืนมาสู่เวียงใจ๋แลนา โสราจา อันว่าพญาจ๋ำปานั้นไส้ กั๋นว่าไล่กว้างไป ก็ตกในเถื่อนทองหลง เต๊ต้องดงไพร ผ่อตี้ไหนก็เป๋นป่า ผ่อตังนาก็จดเจือ มาผ่อตางเหนือเป๋นป่าไม้ ผ่อตางใต้ก็อึบตัน บอกฮู้วันออกตกใต้ เป๋นดอยใหญ่หินผาตะตา ในกาละนั้นไส้กว้างก็ได้กลับหาย แล้วกลับก๋ายเป๋นยักษ์ใหญ่มาแป๋งหน้าก๋ายกังงัง ตังหูดังฝาดฝาดเกว ปนนาโก ต๋ามเนื้อตั๋ว ผากพร้อยมีหนวดย้อยยาวว่า มันมื่นต๋ามามาบกิ๋นเหม็นสาบเหลือใจ๋ มันนาแล้วว่า บ่จะมาอยู่ส่องหน้าผาดแยด แล้วก็จะบอกเล่า ว่ามึงเข้ามาจู๋ปอย บอกฮู้ตังต๋าย อย่าขงขวายแล่นหนี จักบ่ป๋นตี้ตังใด อันป่าไม้ดงนา ตี้กูฮักษานั้นไส้ ก๋านว่าใผเข้ามาก็ย่อมกว่าเอากิ๋น สัตว์เตียวดินหลายหลาก บ่ป๊นป่ากูไปตังนี้ไท้ เดิมมาวันนี้นา เป๋นโจกป่ากูจักลากเมืองเก๋ณฑ์ อันพญาก็กล่าวว่า กูนี้นาเป๋นพญาเมืองจ๋ำปา นาก่อนใจ๋ยักษ์จังไรเผดเฒ่า มึงกึ๊ดเล่าจะกิ๋นกู จุ่งกึ๊ดดูแต๊ไส้ เตี้ยงจักได้กิ๋นคนเดียว ขอกูเหลียวปิ๊กปอก ป่อยกูออกเมือบ้าน มึงปอขี้คร้านจักกิ๋นแลนา กูจักเอาไพ่ไตเอาไปใส่ในคอก หื้อมึงออกมาเก๋ณฑ์ เป๋นอาจิณบ่ขาด บอกหื้อได้กาดสักวันแลนา ส่วนยักษาเผดเฒ่าก็ไขเล่าว่าตี้ ก๋านว่ามีดังอั้น มึงจุ่งแล้วดั้นกว่า หื้อไหว้หน้าปิ๊กตังเก่ากั๋นมึงเล่า บ่มีอย่างว่ากูจักล่าแล้วปันเมืองมึงนั้น จักวายเตี้ยงจักต๋ายเสี้ยงซ้ำแลนา แล้วยักษ์ป่าดงตาลเนรมิตปันเป๋นมา ตั๋วอาจก้าอาจจา หื้อพญาเขคืนสู่ยังตี้อยู่ปุรีแลนา สุราจา อันว่าพญาจ๋ำปากั๋นขี่ม้าตั๋วกา อันยักขาแต่งปั๋นก็เร็วปานองอาจมาเถิงปราสาทพังกา ก็คือเสนามวลหมู่แป๋งตี้อยู่หอผี น้ำหม้อมีใส่ไว้กั๋นพร้อมไขว้แล้วโสด ก็เอาคนโต้ษควรค่า บ่คือจะเป๋นไม้อันจื้อว่าต๋ายบ่เน่าแล้ว หื้อเข้าไปใส่จมคบไขว้ดีเล อย่าหื้อมีก้อยกาด บ่หื้อขาดแลนา ตันตาในกาละนั้นเล่า อันยักษ์เฒ่าต๋ามนก็หื้อมากิ๋นคนบ่ขาดสาย กิ๋นญิงจายมวลหมู่ อันเข้ามาสู่หอผี กิ๋นแล้วหนีคืนสู่ป่า วันพูกมากิ๋นใหม่ จ๋นเสี้ยงไขว้คนโต้ษ 500 โสดเป๋นประมาณ ยักษ์ดงดานก็จืดสู่มากิ๋นตึงวันแลนา ตันตาเมื่อนั้นพญาจ๋ำปาธิราชก็กึ๊ดขวาดคะนิงในพิจารณาไป ลืมเล่าสอนตั๋วเก่าในใจ๋ ว่ากูนี้แง้วใบ้ปาลาเป๋นพญาเสียเปล่า มาเป๋นเจ้าเสียดาย กูควรต๋ายดีกว่า บ่ควรล่าสัตว์น้อยใหญ่ มันก็ได้กั๋วต๋ายดังเฮา ก๋านถือเอาศีลห้า กูบ่ถ้าเดือดวาย ย้อนกูไร้ศีลธรรม เถิงตกถลำนั้นได้ เจ้าหอใจ๋ยศใหญ่ เกิดใจ๋ไขว้นานา คนโต้ษก็มาเสี้ยงไขว้ กูจักไปเอาไหน หื้อยักษ์จั่งไรกิ๋นเหล้า ควรกูเอาตั๋วเก่ากูไป หื้อมันได้แล้วจาด มันกึ๊ดขวาดแล้วไส้ ก็เข้าไปในผาสาท แล้วเรียกนางราชเตวีและสีดาลูกฮักต๋าตะดูรา สู่เจ้าสองหน่อเนาแม่ลูกไทย ป้อนี้ไส้จักไป คือยักษ์จั่งไรกิ๋นกว่า คือความแน่เสียจาด ส่วนนางราชเตวีกับนางสีดาหน่อเนา ก็ถามเต้าเจ้าไปว่า เป๋นสันใดจาโศกเศร้า จักหื้อยักษ์เฒ่ากิ๋นอันจา ต๋นพญาจ๋ำปาจึ่งมีวาจ๋าตันเล่าว่า ดูราเจ้าลูกแก่นไทย ป้อนี้ไส้ฮับกำขานปฏิญญาณต่อยักษ์เฒ่า จักเอาคนเฒ่าไปไว้ คือยักษ์มันได้มากิ๋นเป๋นอาจิณบ่ขาด แล้วคนก็ขาดและเสี้ยง ป้อจักไปเลี้ยงตั๋วมัน คือยักษ์ดงตันกิ๋นป้อ เปื้อหื้อได้เสี้ยงกำขานตี้ปฏิญญาณเอาไว้ บ่หื้อมันได้กิ๋นไผ กิ๋นคนใดซ้ำเต๊อะ ว่าอั้นก็มีหั้นแลนา เนธิตัง ขิญญา สังวรรณนาวิเศษจาของเกศกันตนะกุมารผูกถ้วนห้า ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม กันทนกุมารผูกถ้วนห้า แบบปื๊นบ้านล้านนาก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้เป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญ ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง ว่าเนื้อหาใจ๋ความสำคัญของธรรมจื้อว่ากันทนกุมารนี่จะเป๋นจาใดนั้น ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย อันว่าธรรมกันทนกุมารผูกถ้วนห้านี้ เปิ้นก็ได้กล่าวเถิงยังเจ้า กันธนกุมาร ได้เดินต้าเดินตางออกจากบ้านจากเมืองไป ก็ได้ลาจากโยธาอามาตย์ในบ้านในเมือง ก็เดินไปในเข้าป่าเข้าดง เปื้อตี้จะได้ไปเซาะหาป้อ ยังบ่เกยหันหน้าป้อกำเตื้อ ศรัทธาญาติโยมต้านตังหลาย บ่เกยหันหน้าป้อปิต๋า ก็เลยได้เดินตางเข้าป่าเข้าดง เปื้อตี้จะไปตวยหาป้อ ก็เดินตางไป เมื่อเดินตางไปแล้วนี่ ศรัทธาญาติโยม ก็ไปเถิงยังบ้านยังเมืองหลายบ้านหลายเมือง ต๋ามตี้ได้เตสน์เตสนาธรรมมาแล้ว แล้วก็มาเถิงบ้านเมืองตี้อยู่ในผูกตี้สี่ ก็ได้แต่งงานอุสสาราจาภิเษกแล้ว ก็ได้ป๋งเมืองหื้อกับอ้ายร้อยเกวียน ได้อยู่เฝ้าฮักษา ส่วนตั๋วเจ้ากันธนกุมารก็จะออกเดินต้าเดินตางไปเซาะหาป้อ ต๋ามตี้ได้กึ๊ดไว้เนาะ ต๋ามตี้ได้กึ๊ดไว้ว่าจะต้องตั้งอกตั้งใจ๋ เปื้อตี้จะไปเซาะหาป้อหื้อได้ ก็เลยออกจากผาสาทไป เดินตางไป จ๋นไปปะใส่บ้านเมืองเมืองนึ่ง จื้อว่าเมืองจ๋ำปานครเนาะ เมืองจ๋ำปานครนี่ ศรัทธาญาติโยม โอ้ เป๋นบ้านใหญ่เมืองใหญ่ คนตังหลายก็เตียวไปเตียวมา มาเซาะว่าหากิ๋น มาก๊ามาขาย บ้านนี้เมืองนี้นี่เป๋นเมืองตี้อุดมสมบูรณ์ ศรัทธาญาติโยม เป๋นเมืองตี้อุดมสมบูรณ์ โอ้ ข้าวน้ำกำกิ๋นก็มี พร้อมเสี้ยงกู้อัน หลายอย่างหลายอัน บ้านเมืองนั้นก็มีพญาจื้อว่าพญาจ๋ำปาธิราช แล้วก็มีธิดาคนนึ่งจื้อว่านางสีดา มีลูกคนนึ่งจื้อว่านางสีดา นางสีดานี่เป๋นแม่ญิงงาม ศรัทธาญาติโยมต้านตังหลาย เป๋นแม่ญิงงาม งามแต๊งามตั๊ด งามนักงามหนา เหมือนเตวดาลงมาหล่อเบ้า งามขนาดเลย และในบ้านในเมืองนครจ๋ำปานั้นนี่ ก็มีย่าเฒ่าคนนึ่ง เป๋นคนตุ๊กข์คนยาก ได้เซาะว่าหากิ๋น ศรัทธาญาติโยม ได้เซาะว่าหากิ๋น แอ่วขอตานเลี้ยงต๊องไปเป๋นวันๆ บ่มีข้าวบ่มีของเนาะ แต่เดิมนะ ศรัทธาญาติโยม นางนี่ก็มีคำนัก นางย่าเฒ่านี่นะ เป๋นคนตี้มีเงินมีคำนัก มีจ๊างมีม้า มีงัวมีควายนักหลายขนาด แต่ว่ามาบ่าเดี่ยวนี้ก็ก๋ายมาเป๋นคนตุ๊กข์คนยาก ก็ย้อนเวรย้อนกรรมเนาะ นุ่งผ้าวิดผ้าขาดผ้าอัน ปุดอยู่บ้านเก่าๆ มุงคา เซาะว่าหากิ๋นไปขอตานไป บ่มีปี้น้องวงศา นางนั้นก็อยู่ไป ศรัทธาญาติโยมต้านตังหลาย อยู่ในบ้านในจองไป เถิงว่านางจะตุ๊กข์ยาก แต่ว่านางนั้นก็บ่ประมาท ได้ฮักษาศีลกิ๋นตาน ฟังน้ำฟังธรรมไป ฮิฮอมไป ต๋ามตี้จิตเจตนา มีนักก็ฮอมนัก มีน้อยก็ฮอมไปต๋ามเจตนา แล้วก็ในบ้านเมืองนั้นนี่ ศรัทธาญาติโยม เปิ้นก็ได้กล่าวไปเถิงว่า เจ้ากันธนกุมารเดินต้าเดินตางไปเถิงนครจ๋ำปาแล้วนี่ ก็ไปปะใส่บ้านของย่าเฒ่า ก็เลยไปไหว้สาว่า โอ้ ไหว้สาแม่ แม่นี่ โอ้ ข้าหันแล้วนี่ มีความเปิงอกเปิงใจ๋ ข้าขออยู่อาศัยกับแม่เฒ่าเต๊อะ ข้าขอมาอาศัยกับแม่เฒ่า ข้านี้จะจ้วยแม่นี่ ได้เซาะว่าหากิ๋นอันใดตี้เป๋นก๋านเป๋นงาน ข้าก็จะเซาะว่าหากิ๋นหื้อแม่นา บ่ว่าจะเป๋นของอันหยังต่างๆ นานา ข้าก็จัดก๋านหื้อหมดเลย ย่าเฒ่าเนาะก็บอกว่า โอ้ ป้อเหย ป้อนี่มีรูปร่างหน้าต๋านี่บ่ใจ้เป๋นคนตะหมู่นี้นี่ ลุกตางใดมา อี้ลูก เจ้ากันทนกุมารก็บอกจื้อเสียงเรียงนามตี้ไปตี้มาเป๋นตี้เรียบร้อย แล้วย่าเฒ่าก็ว่า อยู่ตวยแม่นี่ โอ้ แม่นี่ตุ๊กข์ยากยากกั๋นนา บ่ได้มีข้าวมีของ บ่ได้มีเงินมีทองเน่อลูกเน่อ เซาะกิ๋นไปวันๆ เซาะว่าหากิ๋นไปวันๆ ลูกจะอยากจะมาอยู่นี่ต้องตุ๊กข์น้อยนา แม่บ่จะร่ำจะรวยนา เจ้ากันทนกุมารก็บอกว่า โอ้ บ่เป๋นหยังแม่เหย ข้านี่จะเซาะว่าหากิ๋น จะเซาะมาเลี้ยงแม่คนเดียว แม่อยู่บ่ดาย แม่อยู่เฉยๆ นี่ลูก เออ แม่อยู่เฉยๆ เต๊อะ ข้านี่จะเซาะมาเลี้ยงมาดูมาแลหื้อแม่คนเดียว แม่บ่ต้องตุ๊กข์ยากอะหยังสักอย่างนะแม่เน่อ นอนอยู่นี่ อยู่บ้านอยู่จองนี่ เรื่องเซาะว่าหากิ๋นเป๋นเรื่องของข้า อู้ไปอู้มา ย่าเฒ่าก็ โอ้ อั้นก็ต๋ามใจ๋เต๊อะเน่อ ต๋ามใจ๋อ้ายเต๊อะ อี้ลูก เมื่อได้อยู่แล้วนี่ ศรัทธาญาติโยม เจ้ากันทนกุมารก็เยียะต๋ามตี้อู้ ก็คือได้เซาะว่าหากิ๋น ได้จัดได้แจ๋งเนาะ ได้ไปขอตานเนาะ ได้ไปเซาะหาเงินหาคำ เมื่อเจ๊ามาก็สยองเนาะ ศรัทธาญาติโยม ก็เปิ้นมีฤทธิ์มีเดชน่ะเนาะ สยองขึ้นฟ้าเนาะ เหาะขึ้นไปละ ปิ้วเดียวเนาะ เสี้ยวเดียวก็ไปเถิงบ้านน้อยเมืองใหญ่ปู้นแล้ว ได้เงินได้คำมา ปอตี้จะกิ๋นจะใจ๊ก็เหาะปิ๊กมา เหาะปิ๊กมาก็เอาคำนั้นมาหื้อยังย่าเฒ่า ย่าเฒ่าหันคำแล้วก็บอกว่า โอ้ อันนี้เป๋นคำของใผ เป๋นเงินเป๋นคำของใผนี่ เจ้ากันทนกุมารก็บอกว่า เอามาหื้อแม่นั่นนะกา เอามาหื้อแม่ใจ๊ แม่บ่ต้องไปเซาะไปหาแล้ว กันว่าเสี้ยงนี้นี่ ข้าก็จะไปเซาะไปหามาแถม หื้อแม่ใจ๊ต๋ามใจ๋เน่อ หื้อแม่ใจ๊ต๋ามใจ๋ หื้อแม่ใจ๊ต๋ามสบายเลย ต๋ามตี้แม่จะใจ๊ แม่จะได้อยู่สุข ต๋ามเจตนาของแม่แล้ว เฒ่ามาก็อยู่อย่างสบายสบายกับแม่เน่อ เน่อ นี่ลูก อู้ดังอั้นแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย ย่าเฒ่าก็ โอ้ มีใจ๋ยินดี ก็คงจะเป๋นอานิสงส์แต่จาติปางก่อนนะกา หลวงกึ๊ดในใจ๋นะ คงจะเป๋นอานิสงส์แต่จาติปางก่อนแล้ว ตี้ได้มาเนาะ ตี้ได้มาเซาะว่าหากิ๋น ตี้ได้มีเจ้ากันทนกุมารมาก้ำปารมี หลังจากนั้นนี่ ศรัทธาญาติโยม ใก้บ้านของย่าเฒ่านั้นก็มีบ้านอันนึ่ง เป๋นบ้านเศรษฐีจื้อว่าจันตะเศรษฐี จันตะเศรษฐีนี่เป๋นเศรษฐีตี้อยู่ในบ้านในเมืองนครจ๋ำปา มีจ๊างมีม้า มีงัวมีควาย มีเงินมีคำนัก ศรัทธาญาติโยมต้านตังหลาย แล้วก็มีภริยา มีลูกเต้าอยู่คนนึ่ง มีลูกเต้างาม ศรัทธาญาติโยม จื้อว่านางศรีไว นางศรีไวนี่ก็เป๋นคนงาม งามปอๆ กับนางสีดานะ ศรัทธาญาติโยมต้านตังหลาย เมื่อเจ้าหน่อโพธิสัตว์นี่ก็คือว่าเจ้ากันทนกุมารนี่ บ้านมันใก้กั๋นนะเนาะ บ้านใก้กั๋นแล้วก็เป๋นคนหมั่นน่ะ เป๋นคนหมั่นทำว่าหากิ๋น เซาะว่าหากิ๋น เป๋นคนหมั่นเยียะก๋านเยียะงาน เจ้าเศรษฐี จันตะเศรษฐีนี่ก็เปิงอกเปิงใจ๋ เปิงอกเปิงใจ๋แล้วก็ โอ้ อยากจะได้มาเป๋นลูกเขย ศรัทธาญาติโยม อยากจะได้มาเป๋นลูกเขย ก็เลยยกเอานางศรีไว หื้อเป๋นชายาเนาะ หื้อเป๋นเมียของเจ้ากันทนกุมาร กันธนกุมารก็อยู่กิ๋นกับนางสีไวแล้ว ก็ได้เกิดต๊องขึ้นมา ต๊องขึ้นมา แล้วก็ได้ประสูติบุตราเกิดขึ้นมาเป๋นจาย ใส่จื้อว่ากันธเนศ กุมารนั่นก็เป๋นคนมีบุญน่ะเนาะ โอ้ มีรูปร่างลักษณะงาม กันธเนศกุมารก็ได้อยู่กับป้อกันธนะกับแม่สีไวไป แล้วก็ในธรรมนี้เปิ้นก็ได้อู้ไปเถิงยังพญาจ๋ำป๋า อยู่ในปราสาทแล้วก็กึ๊ดใจ๋อยากจะออกไปล่าสัตว์อะ ศรัทธาญาติโยม อยากจะออกไปล่าสัตว์ ไปเซาะหากวางหาฟาน เพราะว่าอยู่ในบ้านในเมืองมันก็ง่อมอะเนาะ อยู่ในบ้านในเมืองมันง่อม ก็เลยไปเซาะหากวางหาฟาน หื้อเสนาอามาตย์ตังหลายได้แต่งแป๋งยังจ๊างยังม้า เปื้อตี้จะได้ออกไปสู่ป่า ไปเซาะไล่ยิง ในป่านั้นนี่ ศรัทธาญาติโยม มียักษ์อยู่ต๋นนึ่ง ได้ปกปักฮักษาดูแลป่าไม้ ก็ได้กิ๋นยังสัตว์สิ่งหิ่งห้อย กั๋นว่าคนหรือว่าสัตว์ได้หลงเข้าไปในป่าในดงในอาณาเขตของมันนั้นนี่ มันก็จะยับจะกิ๋น เมื่อเจ้าพญาได้เข้าไปในป่าในดง ยักษ์ก็ฮู้ด้วยสัญชาตญาณ ศรัทธาญาติโยมต้านตังหลาย สัญชาตญาณก็มาแถลงเปตหื้อเป๋นกวาง เป๋นกวางคำเนาะ เป๋นกวางคำ พญานั้นหันกวางคำก็ใค่ได้ จะยิงหื้อมันต๋ายก็เสียดาย ก็เลยบอกหื้ออามาตย์ตังหลายได้ล้อมวงเอาเนาะ ล้อมวงกั๋นว่ากวางนี่สดออกไปในจ้องใดฮูใดของคนใดนี่ จะต้องโดนใส่ตัณฑกรรม จะต้องโดนใส่โต้ษเนาะ จะต้องโดนใส่โต้ษ ก็เลยได้ปากั๋นเนาะ ปากั๋นแวดเป๋นหมู่ เป๋นหมู่อยู่หั้นเนาะ กวางอันยักษ์ได้แถลงเปต ศรัทธาญาติโยมต้านตังหลาย อันยักษ์ได้แถลงเปตก็วิ่งไปวิ่งมา หล่นไปหล่นมา ก็สดออกไปในจ้องตี้พญาจ๋ำป๋าฮักษาอยู่หั้น พญาจ๋ำป๋าก็กั๋วขายขี้หน้าเนาะ กั๋วขายขี้หน้าลูกน้อง ก็เลยไล่ขี่ม้าไป ไล่ไป กวางก็แส้งล่นไปหื้อมันไก๋จากเสนาอามาตย์ เมื่อพญาไล่บ่ตันก็แกล้งเดินจ๊าๆ พญาใก้เข้ามาก็ล่นโวย ไล่ไปเถิงก๋างป่าก๋างดง บ่มีคนละบ่ ก็เลยแถลงเปต ศรัทธาญาติโยม เลยแถลงเปต กลับก๋ายเป๋นพญายักษ์ โอ้ ป้อพญาก็สะดุ้งตกใจ๋กั๋ว ตกใจ๋กั๋วแล้วก็เลยร้องขอชีวิตเนาะ ร้องขอชีวิตกับอันพญายักษ์ พญายักษ์ก็ว่า โอ้ บ่ได้ บ่ได้ บ่สามารถตี้จะหื้อชีวิตได้ พญาจ๋ำป๋าก็บอกว่า โอ้ เอาอี้ดีกว่า เฮามาตกลงกั๋นดีกว่า ตกลงกั๋นจาใด อันข้านี่นะเป๋นพญาอยู่ในนครจ๋ำป๋าปู๊น กั๋นว่าสูนี่กิ๋นข้าในป่านี่คนเดียว สูก็ได้กิ๋นข้าคนเดียว แต่ว่าถ้าปล่อยเนาะ ถ้าปล่อยข้านี่ออกไป ไปสู่บ้านสู่เมืองนา ข้านี่นะ สูนี่จะได้กิ๋นคนตึงวันตึงวัน จะได้กิ๋นนักเหลือข้าคนเดียวก่อน ต่อรองลอ เพราะว่ากั๋วต๋าย ต่อรองไปต่อรองมา ก็เลยตกลงต๋ามนั้น กั๋นว่าข้าตวยไปแล้วนี่ บ่มีอย่างสูว่านี่สูต๋ายเน่อ นี่เนาะ กั๋นว่าบ่มีอย่างข้าว่านี่สูต๋าย ต๋ายอย่างแน่นอน อย่างอั้นกา เออ ตกลงต๋ามนี้ เมื่อตกลงต๋ามนี้แล้ว ศรัทธาญาติโยม ยักษ์ก็เลยแถลงเปตหื้อเป๋นม้าอาชาตั๋วก้า หื้อป้อพญาจ๋ำป๋าได้ขี่ไป เนาะ ขี่ไป ไปเถิงบ้านเถิงเมืองแล้วก็สั่งหื้ออามาตย์โยธาตังหลายได้สร้างแป๋งหอผี สร้างแป๋งหอผีหออาฮักไว้ตี้นอกเมือง แล้วก็หื้อมีอาชญานำคนตี้คอกเนาะ นำคนตี้เปิ้นโดนขังคอกมีโต้ษเถิงต๋าย ก็คือต๋ายแล้วบ่เน่าหมู่นั้นน่ะ ไป เอาไปส่งตี้หอผีหั้น วันละคน วันละคน ยักษ์ได้กิ๋นวันคน วันคน จ๋นเถิงเวลามาคนโต้ษหมด ศรัทธาญาติโยมต้านตังหลาย บ่ฮู้ว่าจะเอาใผไปส่งแล้ว เถิงก๋ำหนดเวลาตี้จะต้องเอาคนไปส่ง หื้อพญายักษ์กิ๋นแล้ว หื้อยักษ์กิ๋นแล้ว เจ้าพญาจ๋ำปาก็เลยมากึ๊ดว่า โอ้ เฮานี่สมควรตี้จะต๋ายเยียะก้า คนในคอกก็หมดแล้ว บ่ฮู้ว่าจะเอาใผตังใดไปหื้อกิ๋นแล้ว กั๋นว่าเฮาบ่เอาไปส่ง โอ้ คนตังหลายก็จะต๋ายกั๋นทั่วหน้าแหละ บ่ว่าจะเป๋นอันสังฆญาติของเฮา เป๋นลูกเป๋นเต้า เป๋นภริยาของเฮาก็จะต้องต๋าย ต้องต๋าย เพราะว่าบ่มีคนหื้อกิ๋นแล้ว ยักษ์ก็ต้องโขดต้องเกลียด ก็ต้องมาทำลายบ้านเมืองของเฮา มาฆ่าอันทาสบริวารของเฮา โอ้ จะเยียะจาใด ก็กึ๊ดว่า โอ้ เฮานี่จะเป๋นกรรมเป๋นเวรตี้เฮาไปไล่ล่าสัตว์ หื้อคนตังหลายได้ตุ๊กใจ๋ หื้อสัตว์ตังหลายได้ตุ๊กใจ๋ เพราะสัตว์ตังหลายนั้นน่ะ ก็มากั๋วต๋ายเหมือนกั๋น เหมือนกับเฮาตี้จะต้องกั๋วต๋ายบ่าเดี่ยวเนี่ย นี่ลอ เอ๊ะ แล้วเฮาจะเยียะจาใดนี่ ถ้าเฮาเป๋นคนมีศีลมีธรรม เฮาก็บ่ต้องมาตกอยู่ในสภาพนี้ ศีลห้าก็บ่เอา ศีลแปดก็บ่เอา วันพระก็บ่ไป แล้วจะเยียะจาใดเนี่ย ตุ๊กใจ๋ละ ศรัทธาญาติโยม ป้อพญาก็ตุ๊กใจ๋แล้ว ก็เลยกึ๊ดว่า เอ้า ต๋ายเป๋นต๋าย นี่ลอ ต๋ายเป๋นต๋าย กำนี้นะ ต๋ายเป๋นต๋ายเลย ก็บ่ฮู้จะเยียะใด ก็เลยเข้าไปลาแหละ ศรัทธาญาติโยม เข้าไปลาปี้ลาน้องเปื้อนป้องวงศา ไปลายังนางสีดาลอ ไปลายังนางสีดา แล้วก็ลาภรรยา ลาภริยา ลานางสีดาแล้วนี่ ก็ได้บอกว่า โอ้ ป้อนี่จะต้องลาจากต้านตังหลายไปก่อนเน่อ นี่เนาะ โอ้ ป้อจะลาไปไหน นางสีดาก็ถามมาเนาะ ป้อจะลาไปไหน ป้อนี่ก็จะลาไป จะลาอันไป เพราะว่าบ่าเดี่ยวนี้นี่ ป้อก็จะต้องต๋ายแล้วเนาะ ป้อจะต้องต๋าย เยียะใดป้อจะต้องต๋าย ก็เลยเล่าหื้อฟังเนาะ เขาก็เลยเล่าหื้อฟัง เล่าแล้วนี่ ศรัทธาญาติโยม ก็เลยได้อู้ว่า หากว่าป้อต๋ายคนเดียวนี่ โอ้ เขาตังหลายก็ตึงบ่ต๋าย กั๋นว่าป้อนี่ต๋ายคนเดียว สูเขาตังหลายก็บ่ต๋าย กั๋นว่าป้อบ่ต๋ายนี่ โอ้ สูเขาตังหลายก็จะต้องต๋าย จะเยียะใด ก็เลยกึ๊ดหาวิธีอะ ศรัทธาญาติโยมต้านตังหลาย กึ๊ดหาวิธี บ่ฮู้จะเยียะใดล่ะ ศรัทธาญาติโยม บ่ฮู้จะเยียะใด ก็ติดต๋ามฮับฟัง กันทนกุมารผูกถ้วนหกเนาะ ศรัทธาญาติโยม ผูกถ้วนห้าก็ปริปุณณัง เป๋นตี้เรียบร้อย ต่อไปก็ฮับฟังผูกถ้วนหกเนาะ ผูกถ้วนหก ในปุ๊ดหน้าปู้นนา บ่ใจ้ว่าฮับฟังต่อจากปุ๊ดนี้นะ ฮับฟังปุ๊ดหน้าปู้นก่อน ศรัทธาญาติโยมต้านตังหลาย ฮับฟังปุ๊ดหน้าปู้นก่อน ยังธรรมกันทนกุมารผูกถ้วนตี้ห้าเนาะ นี่ก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านตังหลาย มาเหลียวผ่อเวลาก็ไล่หลังมานี่ละนี่ มาไล่หลังมาเรื่อยๆ เอาละ ศรัทธาญาติโยม ต่อไปก็จะลองเปิดสายเนาะ ลองเปิดสายหื้อกับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญ ตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง จะได้โทรมา โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ตี้เบอร์โทรศัพท์ 086-587-8177 086-587-8177 บอกเบอร์แถมกำเน่อ 086-587-8177 อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า แม่จันติ๊บ เจ้า ฟังตั้งแต่เจ๊า เจ้า ม่วนดีเจ้า ม่วนดีเนาะ ชัดเจนดีเนาะ ชัดเจนดีเจ้า ชัดเจนดี สาธุโมทนาเน่อ เป๋นก๋ำลังใจ๋ทุกอันต้านพระครูนะเจ้า บุญฮักษา เจ้า ไหว้สาเจ้า อ้าว เข้ามาแถมกำนะ ศรัทธาญาติโยม เจริญปอน ครับผม ป้อบุญ ยังป่วน อ๋อ น้องแก้ว ยังป่วน ยังป่วน ตัดพริกอยู่ก้าวันนี้ ครับ ครับผม ลุกมา 3 โมง โอ้ ลุกมา 3 โมงแล้ว อัน พูดแล้วบ่ได้มาเนาะ พูดแล้วบ่ได้เข้าสักกำ ครับ แค่ฟัง เออ บ่ได้ฟังสักกำเนาะ ครับ อ๋อ ผูกถ้วนห้าแล้วเนาะ ผูกถ้วนห้าแล้ว ติดต๋ามฮับฟังกั๋นไปเรื่อยๆ เน่อ ครับผม สาธุโมทนา ครับ อ้าว สายต่อไป เจริญปอน ครับ ไหว้สาครับ ต้านพระครู ป้อน้อยบุญปัน ครับผม โอ้ ติดต๋ามต้านพระครูอยู่เน่อ ติดต๋ามอยู่เนาะ ครับผม แล้วก็ฟังหามมาสักกำ เออ พูดแล้วต้านอาจ๋ารย์อั้นบ่ได้เข้ารายก๋าน บ่ได้อยู่วัด ก็เลยบ่มีใผเกาะสัญญาณ ครับ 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 คือกำลังใจ๋ต้านพระครูอยู่เน่อ สาธุโมทนา ครับผม กราบไหว้สาครับผม บุญฮักษา ครับผม กราบไหว้สาครับ เพราะว่าอาตมาภาพออกอากาศโดยระบบเฟซบุ๊กไลฟ์ เพื่อตี้จะได้นำเอาสัญญาณเสียงไปออกตางสถานีวิทยุ ก็ต้องเปิ้งต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ปุดก่อนนั้น ต้านอาจ๋ารย์บ่ได้อยู่วัด บ่มีใผเกาะสัญญาณ ก็เลยได้มอบคืนเวลาหื้อกับตางสถานี อ้าว 086-587-8177 อ้าว ฮับสาย เจริญปอน เออ เอา หลุดไปแล้ว หลุดไป หลุดไป เอา เข้ามาแถมกำเน่อ เข้ามาแถมกำ ตะกี้เข้ามาแล้วสายหลุดไป เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู โทรจากตางใด หนองบัวชัยปราการเจ้า หนองบัวชัยปราการ เออ เดี๋ยวก่อนเน่อ มันหลุดไป กั๋นเดี๋ยวก่อน เดี๋ยวก่อน ขออนุญาตกำเดียว กำเดียว อ้าว เดี๋ยวก่อน เช็คสัญญาณโทรศัพท์กำเดียว อ้าว เข้ามาแถมกำเน่อ 086-587-8177 เออ ขออภัย ตะกี้สัญญาณโทรศัพท์หลุดไปกำ เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว บ้านศิลาพร ศรีเตี้ยเด้อ นี่ก็ฟังเป๋นประจ๋ำเนาะ เจ้า พูดตี้แล้วบ่ได้ฟังสักกำเจ้า เปิดถ้าฟังหน่อยก็ได้ เออ เจ้า บ่ได้เข้ารายก๋านสักก ำ เจ้า ประเด็นนี้กันทนกุมารผูกถ้วนห้าเนาะ ผูกถ้วนห้าแล้ว เจ้า ก่ำลังนี่อยู่ ผูกถ้วนหกนี่ก็ มันมีกี่ผูกเจ้า ต้าน มีพระครู 10 ผูก โอ้ ได้เกิ่งประเดี๋ยวนี้แต๊ แล้วก็ได้เกิ่งนึ่งแล้วนะ เจ้า ติดต๋ามอยู่เน้อ ต้านพระครู สาธุ ติดต๋ามตลอดเน้อ บุญฮักษา กราบไหว้ สา สาธุเจ้า อ้าว สายต่อไป เจริญปอน เจ้า ต้านพระครู แม่อุ๊ยอิง อยู่บ้านแม่สาบสะเมิง ฟังติดเสียงอยู่เน้อ แม่สาบสะเมิง เจ้า ชัดเจนดีเนาะ สะเมิง ชัดเจนดีเจ้า เสียงต้านพระครูก็เหมือนกับเสียงต้านพระครูที่วัฒนาเนาะ เออ คล้ายๆ กั๋นเนาะ เออ เหมือนกั๋นเนาะ ไหว้สานะเจ้า สาธุ โมทนา เออ สาธุเจ้า อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่จันฟอง ฟังสถานีบ้านสงฆ์ เป็นของน้ำจืด อ๋อ ชัดเจนดีเนาะ เจ้า เจ้า ชัดเจนดี ชัดเจนดี เออ เป๋นก๋ำลังใจ๋เน้อ สาธุโมทนาเน้อ สาธุ อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าต้านพระครู โทรจากตางใด หนองบัวเจ้า อ๋อ หนองบัว ตะกี้มันหลุดไปเนาะ เจ้า ฟังแต่เจ๊าแล้วเน้อ ฟังว่าแต่เจ๊าแล้ว เจ้า ธรรมก่ำลังม่วนแต๊ ม่วนก็ฟังกั๋นไปเรื่อยๆ นะ เจ้า วันพุธตี้แล้วต้านบ่ได้เข้ารายก๋านเหรอเจ้า บ่ได้เข้ารายก๋าน บ่ได้เกาะสัญญาณ ก็ถือว่า เจ้า กราบสาธุเจ้า สาธุ ฟังกั๋นไปเรื่อยๆ เน้อ เจ้า สาธุเจ้า บุญฮักษา ศรัทธาก็ฟังกั๋นไปเนาะ มีศรัทธาฟังอาตมาภาพก็ได้เตสน์น้ำเตสน์ธรรม มีก๋ำลังอกก๋ำลังใจ๋ ถ้าบ่มีศรัทธาฟังอาตมาภาพก็จะเตสน์หื้อใผฟังแถม ศรัทธาญาติโยม โอ้ เตสน์ธรรมคนเดียวนี่ไปม่วนจาใดเนาะ ต้องมีศรัทธาญาติโยมฟังตวยก่า อ้าว ฮับสาย ฮับสาย เจริญปอน ครับ ไหว้สาต้านพระครู มาแล้ว มาแล้ว ฟังตลอดนะต้านเน้อ ฟังอยู่ตลอด แล้วบ่ได้ออกซ้ำเนาะ อากาศพุธแล้วบ่ได้ พุธแล้วบ่ได้ออกซ้ำเนาะ แม่นแล้ว ชัดเจนดีเนาะ ไหว้สาต้านเน้อ สาธุโมทนา ก๋ำลังใจ๋ บุญฮักษา 0865878177 เจริญปอน ไหว้สาครับ มาแล้ว มาแล้ว น้องเบี้ยวนะครับ ชัดเจนดีก่อในเวียง ชัดเจนดีครับ ฟังวัดฝายหินครับ ฟัง อาจารย์ฝายหิน สบายดีเนาะ สบายดี ครับ วันนี้บ่ได้ไปตางไหนเนาะ นี่เนาะ บ่ไปตางใดวันนี้ อยู่วัดเนาะ อยู่วัด อยู่วา อากาศมันฮ้อน ตึงบ่ใค่ไปตางใดนะ หมอกควันเนาะ โอ้ ตึงหมอก ตึงควัน ตึงฮ้อน โอ้ เออ ก็พยายามรักษาสุขภาพเน้อ เหมือนกั๋นเน้อ ขอหื้อก๋ำลังใจ๋อาจ๋ารย์นักๆ เลยเน้อ สาธุโมทนา พุธหน้าเฮาก็ปะกั๋นแถมเนาะ ถ้าบ่ขัดข้องหยังก็ปะกั๋นแถม ครับ ครับผม เออ อากาศมันก็ฮ้อนเนาะ แล้วก็เป๋นหมอกเป๋นควัน เป๋นขมุกขมัว ศรัทธาญาติโยม ไปตางใดก็บ่ม่วนหูม่วนต๋าเนาะ เออ เอา ฮับสาย ฮับสาย เจริญปอน นมัสก๋านเจ้า ยายพร ยายพร จ๋ำเสียงอยู่นะ จ๋ำได้กา โอ้ ฟังเทศน์เจ้ามาละ ลุกเจ๊าเหมือนกั๋นนี่เนาะ เจ้า ฟังไปฟังไป จะหลู่หลับไปนะ เออ ฟังธรรมไปก็หลู่หลับไปเนาะ ทำไมฟังไปแล้วมันหน่อย ได้หน่อยไปนะ อ่ะ กะหน่อยไป ฟังถึงจบอะ ฟังถึงจบนะ ตื่นมาก็ฟังแถมกะเนาะ เออ มันนี่ฟังจ๋นจบ เอา วันนี้ฟังจ๋นจบ บ่หม่อยสักกำเนาะ เจ้า เจ้า บุญฮักษาเน่อ เจ้า ต๋อนนี้ 3 โมงเป๋นอยู่อะเจ้า เออ เดี๋ยวรอฟังต้านอาจ๋ารย์ก่อนกำเน่อ เจ้า บุญฮักษา เจ้า นมัสก๋าร อยู่ดีมีสุขนะเจ้า สาธุ สาธุ เจ้า อ้าว 0865878177 0865878177 อ้าว มีก็เข้ามา ศรัทธาญาติโยม มีเวลาวันนี้นี่ มีเวลาหื้อศรัทธาญาติโยมได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า เมินเหมือนกั๋นเน่อ ศรัทธาญาติโยม อ้าว เจริญปอน เจ้า ข้าพเจ้าเจ้า โทรจากตางใด แม่ปานีฝางเจ้า แม่ปานีเมืองฝาง เจ้า ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ เจ้า หื้อกำลังใจ๋ต้านพระครูนะเจ้า สาธุโมทนา เจ้า ข้าพเจ้านะเจ้า บุญฮักษา อ้าว ฮับสายต่อไป เออ นั่นหลุดไปละ อ้าว เข้ามาแถมกำ ก่ำลังจะกดฮับสายหลุดไปแล้ว มาแถมกำเน่อ เข้ามาแถมกำ 0865878177 เจริญปอน ไหว้สาเจ้าต้านพระครู โทรจากตางใด แม่ศรีต้นเผิ้งสารภีเจ้า แม่ศรีต้นเผิ้ง เจ้า ธรรมม่วนนะเจ้าเนาะ ก่ำลังเข้มข้นอยู่นะเจ้าเนาะ ก่ำลังเริ่มเข้มข้น ก็เดินทางมาได้เกิ่งเรื่องแล้วนะ เจ้า ม่วนดี ฟังอยู่เน่อเจ้าเน่อ ก๋ำลังใจ๋นะเจ้าเน่อ สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว มีก็เข้ามาเรื่อยๆ ศรัทธาญาติโยม เจริญปอน ไหว้สาเจ้า โทรจากตางใด สันติสุขดอยหล่อเจ้า สันติสุขดอยหล่อ เจ้า ฟังตั้งแต่เจ๊าแล้วเน่อ ฟังตั้งแต่เจ๊าแล้วเนาะ เจ้า ฟังกู้เตื้อแต่บ่โทรบ่ได้เจ้า มันโทรบ่ตัน เออ โทรบ่ตันเปิ้น เปลี่ยนกั๋นโทรเนาะ เจ้า นี่พระแล้วเจ้า สาธุ บุญฮักษาเน่อ เจ้า ไหว้สาเจ้า 0865878177 0865878177 อ้าว มีก็เข้ามา เจริญปอน เออ สัญญาณ อ่ะ หลุดไปแต่กี้ เอา เข้ามาแถมกำเน่อ เข้ามาแถมกำ เจริญปอน เออ เดี๋ยวก่อนเน่อ เอา เข้ามาแถมกำ ตะกี้เข้ามาแล้ว สายมันหลุดไปเนาะ สายมันหลุดไป เอา เข้ามาแถมกำ เข้ามาแล้ว ก่ำลังจะกดฮับก็สายหลุดไป 0865878177 เจริญปอน เจริญปอน นมัสการครับ โทรจากตางใด แม่เกลุน แม่ริมครับ ป้อสมบูรณ์ แม่ริม ครับ เตียน เรียกว่าปะต้าน เออ ปะกั๋น มีงานบ่ได้ปะ แต่ ครับ แต่ฟังรายก๋านต้านตลอดนะครับ ฟังตลอดเนาะ เจ้า เออ แล้วมันโทรบ่ตันเปิ้นอีกอะ เออ มันสายมันย่นกั๋นนา ครับ ครับ ธรรมตี้ต้านเตศน์นะ โอ้ ผมชอบนะ ธรรมเมืองเนี่ย มันฟังแล้วมันเย็นใจ๋ดีนะเนาะ ครับ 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 ฟังทุกต๋นทุกองค์นะครับ แต่ สาธุ ต้านผมก็ชอบ ฟังทุกวันพุธเลยอะ ดีแล้ว โทรหมดตามเปิ้นนะครับ เออ ก้อยกด ก้อยกดเอากะเนาะ ครับ ครับ ถ้ามีโอกาสวันใดจะได้ไปแอ่วหาต้านเหมือนเจ้าวัน ได้ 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 โทรมาก่อนเนอะ ถ้าจะเข้ามานะ ครับ ครับ เอาแล้วไปหาต้านสามเตี้ย บ่ปะต้านสักเตี้ย แล้วก็ต้องโทรมาก่อนนะ เออ ว่าเตื้อมันจะขาดกั๋นไป ครับ แต่ไปปะต้านต๋ามงานนะ เขาเรียกว่าไปปะต้านตี้วัดอะหยังนะ ตังเวียงป่าเป้า วัด วัดอัน วัดดอนจันทน์ ป่าจันทน์ ครับ ป่าจันทน์นะ แล้วเนี่ย ตังมาอั้นก็บ่ได้ปะกั๋น เออ ตึงบ่ได้ปะกั๋นเนาะ ครับ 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 บุญฮักษา ครับ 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 นมัสก๋านครับ ศรัทธาญาติโยมก็จะเข้ามาก็ ก็ได้โทรมาเหียกำก่อนเนาะ ศรัทธาญาติโยมต้านตังหลาย โทรมาเหียกำก่อน มาแล้วบ่ปะก็ โอ้ เอ็นดูศรัทธาตี้ตั้งอกตั้งใจ๋มาแล้วบ่ปะ เพราะว่าก๋านธุระ บ่าเตื้อออกไปตังนอกวัดนอกวา ไปก๋านไปงานเนาะ เจริญปอน ไหว้สาเจ้า โทรจากตางใด จากเวียงป่าเป้าเจ้า เวียงป่าเป้า เจ้า ก่ำลังได้ยินครั้งแรกเลยเจ้า เอา ก่ำลังได้ยินเตื้อแรกเนาะ เจ้า ตุ๊กฟังท่านพระครูวิวัฒน์เนี่ยแหละเจ้า แล้วอันนี้ อันเจ้าอยู่เวียงป่าเป้าวัดแม่จันทนีนะเจ้า ฟังทุกวัน ทุกวันนะเจ้า ฟังตึงวัน เจ้า ทุกต๋นทุกองค์เลยนะเจ้า สาธุโมทนา ข้อตี้ 3 มาแล้วเจ้า โอ้ ไหว้สา ดีแล้ว เจ้า ดีแล้ว บุญฮักษา เจ้า อ้าว ฮับสาย ฮับสาย เจริญปอน ครับผม นมัสการครับ โทรจากตางใด โทรจากอำเภอแม่ออนครับ อำเภอแม่ออน ครับ ชัดเจนดีเนาะ เนาะปุ้นเนาะ ชัดเจนดีครับ ผมฟังอยู่ตลอดเวลาครับ สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ ครับผม บุญฮักษา ครับ อ้าว ฮับแถมสาย อ้าว เจริญปอน กราบนมัสการไหว้สาครับ โทรจากตางใด จากเวียงดอยสะเก็ดครับ เนาะ ดอยสะเก็ด เจ้าเก่าเจ้าเดิม ครับ กราบนมัสการนะครับ สาธุ อ้าว เจริญปอน เจ้า โทรจากตางใด เจ้า แจ้งหัวลินเมืองฝางเจ้า แจ้งหัวลินเมืองฝาง เจ้า ชัดเจนดีก่อ เจ้า ชัดเจนดี ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า ฟังทุกวันแหละเจ้า บุญฮักษา บุญฮักษา อ้าว ฮับแถมสายขึ้นได้ 20 สาย อ้าว สายสุดท้าย เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตางใด เจ้า จากไหนก่อแม่ จากหนองล่องเจ้า อ๋อ เวียงหนองล่อง เจ้า ฟังอยู่ไหมเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา ให้กำลังใจนะเจ้า สาธุ สาธุ เจ้า อ้าว ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เพราะว่าสายได้ 20 สายปอดีเนาะ เดี๋ยวเวลาก็ไล่ก้นตวยมาเนี่ย ศรัทธาญาติโยม เอาละเนาะ จะได้สรุปสายตี้ศรัทธาญาติโยมได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ก็สายแรกจากแม่จันติ๊บวัดเกตการาม อันนี้ฟังจากในเวียงก็ชัดเจนดี สาธุอนุโมทนา สายตี้สองจากป้อชิดบ้านยางปวน อำเภอหางดง อันนี้ก็ฟังเป๋นประจ๋ำ ตัดพริกไปตวย ฟังธรรมไปตวย สายตี้สามจากป้อน้อยบุญปั๋น มโนครเมืองฝาง อันนี้ก็ฟังทุกๆ รายก๋าน ป้อน้อยบุญปั๋น สายตี้สี่จากหนองบัวไชยปราการ สายตี้ห้าจากแม่สุขแก้ว บ้านศรีลาภรณ์ ศรีเตี้ยบ้านโฮ่ง สายตี้หกจากบ้านแม่สาบสะเมิง สายตี้เจ็ดจากแม่จันฟองแจ้ห่ม สายตี้แปดจากบ้านหนองบัวไชยปราการ โทรมารอบตี้สอง รอบแรกนั้นหลุดไป สายตี้เก้าจากป้อบุญตัน เจดีย์สามยอด สายตี้ 10 จากน้องเบลในเมืองเจียงใหม่ สายตี้ 11 จากยายพร ร้องงัวแดงสันก๋ำแปง สายตี้ 12 จากแม่ปานีเมืองฝาง สายตี้ 13 จากแม่ศรี บ้านต้นเผิ้งสารภี สายตี้ 14 จากบ้านสันติสุขดอยหล่อ สายตี้ 15 จากป้อสมบูรณ์แม่ริม สายตี้ 16 จากเวียงป่าเป้านะ แม่กันธนี สายตี้ 17 จากอำเภอแม่ออน สายตี้ 18 จากดอยสะเก็ด สายตี้ 19 จากแจ่งหัวลินเมืองฝาง แล้วก็สายสุดท้ายจากหนองล่อง ก็อนุโมทนาสาธุก๋านกับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่านตี้ได้เปิดเครื่องวิทยุสดับรับฟัง แล้วก็ขอสาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนตี้เข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ ก็ขอสาธุอนุโมทนา และขอบคุณอนุโมทนากับสถานีวิทยุในเครือข่ายตี้ฮับสัญญาณรายก๋านธรรมะในช่วงเวลาตี 3 เถิงตี 5 เนาะ ก็มีสถานีคลื่นเพื่อการศึกษาศาสนาและวัฒนธรรมวัดฝายหิน 104.50 สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม 100.25 สถานีวิทยุแดนดินถิ่นล้านนา บ้านโรงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง 103.50 สถานีวิทยุธรรมะของชุมชนวัดห้วยตองสัก 98.75 สถานีวิทยุเสียงธรรมอำเภอแม่แจ่ม 106.25 สถานีวิทยุเน็กเนียวเรดิโอ 96.75 บ้านจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง แล้วก็วิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด 90.75 สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network 103.00 จังหวัดลำปาง แล้วก็สถานีวิทยุ R Radio Network 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กพฝ แม่เมาะ ลำปาง ก็สาธุอนุโมทนากับหลายๆ คลื่นหลายๆ สถานีตี้ฮับสัญญาณ ก็ขอสาธุอนุโมทนา เอาละเนาะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย วันนี้ก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านสาธุชนต้านตังหลายไว้เพียงเต้าอี้ก่อน วันปุ๊ดหน้าก้อยมาปะมาปบกั๋นแถมเน่อ กับช่วงรายก๋านมรดกธรรมปื๊นบ้านล้านนา กับต๋นตั๋วอาตมาภาพ พระครูสังฆรักษ์ ธนอาจ รัตนสิริ วันนี้ขอนำเอารายก๋านได้ลาจากต้านตังหลายไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดีจุ่งมีแก่ทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง เครือข่ายวิทยุ